是越剧演员陈丽君，新马梁祝青春版大剧场驻场演出即将开始，祝大家观演愉快，愿我们剧场常相见。 师生情谊，与字成色。大家好，我是越剧演员李云霄。新版《梁祝》青春版大剧场驻场演出即将开始，祝大家观演愉快，愿我们剧场常相见。 师生情谊，与字成色。我是越剧演员陈丽君，新版《梁祝》青春版大剧场驻场演出即将开始，祝大家观演愉快，愿我们剧场常相见。 师生情谊，与字成色。大家好，我是越剧演员李云霄。新版《梁祝》青春版大剧场驻场演出即将开始，祝大家观演愉快，愿我们剧场常相见。 哎呀，弟弟，古时连曹操都有蔡文姬，都是一代才女，留名千古。弟弟，女儿乔装男子一无破绽，连弟弟都认不出。你就依依女儿出门读书了吧。 看女儿领子成亲，好吧。在下梁山伯，敢问公子尊姓大名？ 啊，不敢不敢，原来是梁相公，请受祝英台一拜。 原来是祝公子，敢问祝公子前往何处？ 前往杭城读书求业。 巧了，三伯也是前往杭城读书求业。 敢问公子前往何处求？ 白石书院三藏书。 妙哉，如此英才，若能与他同窗三载，岂非双谈大幸？小姐，小姐。小姐好端端在家，你提她做甚啊？我在想，要是小姐也能一同才读书啊，那就好了。 敢问祝公子，莫非令妹？ 啊，公子有所不知。我家有个小姐，聪颖伶俐胜金台，描龙绣凤唱能手，琴棋书画件件会。我此番杭城求名师，求妹一心相共来，我以为男儿不须琴书读，女儿读书也应该，只怪我爹爹太固执，终于留下小姐。 妙哉高论，妙哉高论。公子宏恩令人敬，志同道合称心。男女同是父母生，女儿也该读书求学。 承蒙公子夸奖。 三伯求学，想不到竟遇上梁文杰遇。祝公子，想三伯无有兄弟姊妹，愿与祝公子结拜。 这，啊，如此甚好。 我问祝公子贵庚？ 英台28。 三伯17岁。 你倒是长者为兄，幼者为弟。英台从此有了一位兄长。 三伯从此有了一位贤弟。 兄长。 贤弟。 贤弟，兄长。 哦。 哎，这是你我结拜，何以为证呢？ 你我求学，草桥相识。不妨在这草桥上结拜。上了天儿，做个证人。贤弟，翠瑶飞得再高，只要仙儿收容，终能随风舒展。好了，好了，会考就要到了，你我还是温习功课。 师生契阔，与子成说，执子之手，与子偕老。杨兄，这首诗我是记住了，还请杨兄也记诗中之意。 贤弟，这可是一首千古好诗啊！清乃泉，阔为林，以心相许的两个人，无论生死聚散，仍紧紧拉住彼此之手，直到地老天荒。 仍紧紧拉住彼此之手，直到地老天荒。师生契阔，与子成说。 哎，贤弟，啊？你这耳朵上怎么有耳洞啊？贤弟，你我同窗10年之，今日忽见耳环，只有女子戴耳环，贤弟呀，你穿着耳洞，为何意？ 杨兄你读书多专心，为什么要看来看去看不定？啥是我这耳环，提起此事真相是。这家中年年有庙会，层层要去办观音。 原来如此。杨兄啥时再催你，我是要。 你要生气了，愚兄不说就是。贤弟，你小息一会，愚兄一旁温课去了。 多谢杨兄。公子，公子，公子，师母来了。啊。 英台，英台啊！什么相送啊？想起了数月前，当宋素月为兄我看到了你的二满门，如今见你，恍若梦见，应该读书时节，你我兄弟相称。今日我该称你贤弟，还是？ 如今不妨改称兄妹。 哎，应该也。妹。回家以后，你做主，你叫我许配马家了。 马家？马？ 马单身之子，马文才。 英台，英台。来，想你我草桥相识，驿亭为证，你接京郎，万岁书院三载同窗，情深意长，十八里相送，也为你半许婚配，年兄我情，不懂欢的。是师父道破天机，女婿我一路狂奔来到祝府迎娶九妹。想不到，祝府茅间，已经联姻，也非一许他人。怪只怪女婿厚待女人不识羞惭，是女婿枉待了贤妹的一番爱意深情，是女婿对不起。既然如此，女婿告辞了。与子偕